แม่เฒ่ามีเพิ่นฝากเงินเนาะ ดังที่คลิปที่แล้วเลยพี่น้องเอ้ย ซื้อยาเส้นนี่ เฮาก็สิไปส่งให้เพิ่น แล้วก็กาแฟตามที่เพิ่นต้องการนั่นแหละ พี่น้องเอ้ย แล้วเนี่ยก็เมื่อคืนนี่ได้ยินว่าไอ้นุ่นพาอีหยังเกาะ นุ่นไปป่า ไปป่าเมื่อคืนนี่ พาเด็กน้อยพาโยงหั่น ไปป่า อีมุกเด้ อีมุกไปเบิด อยู่ที่ลูกสาว เออ ไปไข่ตู้หั่น โอ้ ยอมเนาะ เฮ็ดจั่งใด๋เฮ้ย เนี่ยแหละก็สิได้เข้าไปพี่น้อง เพราะสิได้ไปจ้างเอาอันบ่าวนุ่นออกมา มาเฝ้าแม่เฒ่าแพทย์ เพราะมื้ออื่นเฮาจะได้เดินทางเด้ คันซั่นนี่ตาย โอ้ เจ็ดอันดับแม่เฒ่าแพทย์ เอาไปนำก็สบายซะเด้อ หรือเอาไปนำบ่ เอาไปบ่ ให้เราขี่ทางหลัง ไปบ้านนี่เขาละ เนาะ บ่มีเวลาหรอก เอาไปนำสองมื้อลูก เพิ่นไปไส เพิ่นไปไข่ตู้พุ่น สบายดี สบายดีท่านผู้ชมเนาะ ก็ถือว่าคลิปนี้ก็เป็นคลิปที่บ่าวบุญนำเกียมเครื่องสิเข้าป่าพี่น้องเนาะ เข้าไปพุ่นละ โอ้ จอมภูนะพี่น้องเอ้ย โอ้ โอ้ย ไปเก็บครับ ไป เนี่ย เพราะว่าแม่เฒ่ามีเพิ่นฝากเงินเนาะ ดังที่คลิปที่แล้วเลยพี่น้องเอ้ย ซื้อยาเส้นนี่ เฮาก็สิไปส่งให้เพิ่น แล้วก็กาแฟตามที่เพิ่นต้องการนั่นแหละ พี่น้องเอ้ย แล้วเนี่ยก็เมื่อคืนนี่ได้ยินว่าไอ้นุ่นพาอีหยังเกาะ นุ่นไปป่า ไปป่าเมื่อคืนนี่ พาเด็กน้อยพาโยงหั่น ไปป่า อีมุกเด้ อีมุกไปเบิด อยู่ที่ลูกสาว เออ ไปไข่ตู้หั่น โอ้ ยอมเนาะ เฮ็ดจั่งใด๋เฮ้ย เนี่ยแหละก็สิได้เข้าไปพี่น้อง เพราะสิได้ไปจ้างเอาอันบ่าวนุ่นออกมา มาเฝ้าแม่เฒ่าแพทย์ เพราะมื้ออื่นเฮาจะได้เดินทางเด้ คันซั่นนี่ตาย โอ้ เจ็ดอันดับแม่เฒ่าแพทย์ เอาไปนำก็สบายซะเด้อ หรือเอาไปนำบ่ เอาไปบ่ ให้เราขี่ทางหลัง ไปบ้านนี่เขาละ เนาะ บ่มีเวลาหรอก เอาไปนำสองมื้อลูก โดยลูก เอาไป เอาไปซะ กะสิลองเบิ่ง เอาอันนี้ซะ แผ่นที่หนึ่ง แผ่นที่หนึ่งอะ แนวใดก็ต้องได้เข้าไป ไปส่งอันยาสูบให้อันแม่เฒ่ามี แล้วก็สิไปลมเบิ่ง คันมันมาเนาะ เฮาสิจ้างมันว่าซั่นซะ มันอยู่เลย เอาเงินให้มันจัก 500,000 จัก ไทยมันว่านี่ก็แคทไปที่มันว่านี่ เขาบ่บอกเลย อ้ายวัดไปเลย เครียด พ่อบุญไทยนะ เครียด เครียดมีหยัง บ่เครียด เครียดหยัง เออ ไปหาบ่บอกซื่อๆ เอาติ มีแต่แนวนี้แหละ สิให้อันหมอนุ่นนั่นมา คันว่ามาก็ดี คันบ่มาแล้วเฮาเอาแม่เฒ่าแพทย์ไปเนาะ พออยู่ดูต้นเราเด้ ไปเบิ่งแม่ เจ้าลองคิดเบิ่งแม่ เฮาไปหมดแล้ว เราอยู่คนเดียวเนาะ เราก็เหงา ซั่น เขามีก็ยังไป ซั่นก็มีแต่แนวนี้ เฮาสาดๆ หั่นเนาะ ปู่ เรานั่งข้างหลังเอา คันว่าบักนุ่นบ่มา แต่ว่าการยากมันสิไป มันยากเนี่ย มันสิคือว่าแหละ มันอาบน้ำอาบไหนเซื่อๆ โอ้ พี่น้องเอ้ย เออ ลูกอ้วยก็ยอมรับหั่นแหละ แต่ว่าเฮ็ดจั่งใด๋คันแนวใดก็สิสู้ให้อันไอ้นุ่นมาเฝ้า จ้าง เออ จ้างมันเอา อีจอมแทนแนวใดก็สิไปเวียกนำเฮาเนาะ อีจอมนั่นก็มันไปอัดยามันว่าไปป่า ไปป่าทุก นี่ ดีแล้วเด้ ได้อย่างน้อยก็ได้เสื้อ แต่เอาคือว่าแหละ คือสาวลีฮักมันต้องด่ามัน เออ อย่าด่าลูกเด้อ ไม่ว่าลาวมันคือหำน้อย เอาเงินให้ไปเสียสุบ ซื้อกินหมด มันบ่มาให้ นายามันลูกเด้อ ต้องด่าเด้อ บ่ต้องด่าลูก ต้นลูก บักยงแท้ ห้ามบ่ได้แหละบักยงนี่ อู้ อย่าแม่เฒ่ามีนะ เออ จะเล่าให้ฟัง อันแต่กี้อีมุกมักเด้ มักแล้วไปเห็นมันกินเหล้าเมาแล้วไปบีบคอแม่เฒ่ามี แม่เฒ่ามีปากบ่เป็น เดินย้อนๆ บักยงก็ เออ เขาเล่าให้ฟังมื้อนั้นแล้ว แล้วอีมุกก็ขี้ย้านเด้ ขี้ย้านคือว่าแล้วมันบ่มีไผ แต่มาเบิ่งอีมุกยังมักอยู่เดี๋ยวนี้ เบิ่ง ไปนำกัน เบิ่งมื้อนั้นมานั่งกินอันนั้น บังยิ้มสะยวยๆ ๆ อยู่ มันก็ยังจับก้นจับทั้งตบไปตบมาเลย มันก็บ่ว่าหยังไอ้มุกนี่ แต่จอมแท้บ่ไปพี่น้องเอ้ย เพิ่นเอามาพุ่นละ เออ จะได้เสื้อแม่มันนี่แหละ ดีแล้วซั่นน่ะเนาะ อยู่บ้าน ลองโลกมันโลก โลกไปโลกมา มันสิดื้อยามันลูกเอง ค่อยสอน ค่อยบอกเอา โอ้ยเนาะ ผู้ใดเนาะสิ คันมันได้ใหญ่ตึม 2-3 ปีได้เอาผัว ผัวได้แล้วมีผัวแล้วก็อยู่ซิแหละ อยู่นำสาวลีน่ะ จะลองมักบักนุ่น แต่บักนุ่นนี่กินเหล้าหลาย มัก ว่ามันว่านี่น้องว่าติเลาะหั้น มันว่า แล้วเอาหื้อเงิน เงิน 4-5,000 ไปซื้อเอาติเหล้าหั้นมา มาตักข้อ อีหลีจ้ะ เอาอะ มีของกินบ่ มีของกินมันว่านี่เขาเว้า เออ บักนุ่นนะ เออ บักนุ่นเนี่ย เพิ่นเอาเหล้ามาขอ บ่ อีหลีเอาเงินให้บักนุ่นเนี่ย 30 เออ บ่แม่น 20,000 ให้พรไทยหั้น 40 ให้อียง 10,000 ให้อันอีมุก 10,000 ให้พรไทย 30 สี่ 30 30 แบ่งถิ่ม ผู้ใดแบ่งถิ่ม คนไทยแบ่งถิ่มมัน เออ ว่าอีมุกเขาบอกมันมา มีแต่อีจอมนี่เราบ่ให้ ลูกสาว เขาบอกให้เราให้ 20,000 4,000 เออ บัดนั้นอีพ่อเอาให้ตึมอันเด้อลูกเด้อ ถือว่าฮู้แล้ว เพราะมันได้เครียดหยัง เครียดค่าดองนั่นแหละ แม่นแหละ เฮาเอาเงินให้ เอาให้เฮาเป็นหยังว่า สิเจ็ดจะได้ เอา เงิน ให้ 100,000 แล้วได้ให้เปอร์เซ็นต์เอา 100,000 เงิน 99,000 อีหลีเอาให้ตื่ม 30 ข้อยเอาให้ตื่ม 100,000 น่ะ ไปซื้อเอ็มร้อยน่ะ นาที เอ้ย แต่เพิ่นคิดว่าสิได้หลายนะเนาะ บ่แม่นแนว โอ้ บัดนี้นะ โอ้ย ลาเป็นพ่อ มื้ออื่น ให้ 100,000 มื้ออื่นไปนั่นเด้อลูก ไปเวียงกันเนาะ ไปเวียงกันมื้ออื่น ซักเครื่องเลย แม่นกบ่ทันซักไป เตรียมเครื่อง บ่ได้ซักเด้อ ซักเอามาตาก เอาแค่นี้ว่าซื้อแบบนี้ มันพับบ่ได้ติ บ่อันนี้นะ เป็น เออ พับเขาดู ลองพับของเขาดู บ่ พับเนื้อนี่นะ เออ ได้อยู่เนาะ เออ อยากเอาเป็น 4-5 แสน อ้าว บ่มี เฮาก็บ่ฮู้ว่าพอเอาส่ำนี้ แล้วเอาอันนี้ ซาวลีให้ 30 ข้อยให้ 100,000 อีนู่น อีเอกข้อยให้ 20,000 ส่ำนั้นแหละ นั่นแหละ อีหลีละว่าอีเอกน่ะบ่เยื่อง บ่แม่นหยังก็ บ่เอาแม่นหยังเลี้ยงข้อยตะกี้ เอาเฮือน้อย นั่นมันก็เฮือบัดสุคนเลย น่ะ ส่ำนั้นแหละ อย่าเด้อน้องเด้อ ผู้ใดสิเครียดก็แต่เด้อ ผู้ใดสิอยู่นำเฮาก็อยู่ บ่อยู่เฮาก็อยู่แต่นำเฮาเนาะ เออ สิเครียดหยัง ก็ปันกันหมดแล้วเนาะ เออ พี่น้องเอ้ย แล้วก็เบิ่ง แม่เฒ่าแพทย์นี่แหละ เบิ่งแนวใดก็สิได้ไปนำเอาบ่าวนุ่น แล้วก็สิจ้างลาวมาอยู่ คันว่าบ่ได้แท้ก็สิได้เอาไปนำ คันบ่ได้เอาไปปะมันเสีย ป้า หรือว่าลาวเอาไปปะอยู่เฮือนเขาอันอีแม่บ่หึ เขาบอกว่า บ่ อันแม่บ้านกลาง นี่ โอ้ มันบ่ลืม หลักนี่เสียซ้ำ จะบ่ฮู้ซ้ำเนาะ หลักนี่ โอ้ ดีกว่าให้มันอยู่นี่ผู้เดียวยังดีกว่า ซื้อกินปะให้มันยังดีกว่า ป้า ไปมันก็ยาก เบิ่ง เฮาซอกซื้อของ เบิ่ง แต่เดี๋ยวนี้เฮาก็บ่ฮู้ว่าบักนุ่นมันสิมาหรือบ่มาเดี๋ยวนี้ แนวใดก็สิจอบมัน คันบักนุ่นบ่ช่วยกันครั้งนี้เนี่ย แสดงว่าบ่สร้างเสียว่าแหละบักนุ่นน่ะ ยาม ก็สิ ยามเปิดนี่ว่าไปยามแฮวนำเอก ยามแฮวพ่อ ย่านแม่เฒ่ามีข้ามไป คันข้ามไปพวกนั้นหัวตายแหละเด้อ ข้อยบ่มีความสามารถเอามาได้แหละแม่เฒ่ามี แต่ขนาดเดี๋ยวนี้ เอก เอกนะหาอยู่หั่น น่ะ อยู่หั่น เออ ต้องแม่นท่านนั่นแหละ มันพออันฝากเงินมาซื้อยาสูบเด้อ ยาเส้นเด้อ โอ้ โอ้ เป็นอันนี้พี่น้อง แต่ว่าอีมีเห็น แม่นแหละ ย่างจนสิบ่ได้นะอีมีน่ะ อีกบ่ เออ ย่างจนสิบ่ได้แล้วเดี๋ยวนี้ ถือว่าเว้าคมหมดนะ คิดอยู่ในใจนี่นะ คันว่าบางเทื่อ คันเราไปอยู่หั่น คันเราบ่มา เราหมดบุญแล้วก็อย่าเขาลาวเด้ เขาก็ไปฝังไว้พุ้นเลยก็แล้ว แต่ละแห่ง แฮ่งบ่เปลืองเงินเปลืองคำอีก แฮ่งซอกหาเงินหาคำยากอยู่แม่นบ่ บางเทื่อเราก็สิคิดอยากไปตายอยู่บ้านเกิดเมืองนอนตัวเอง ก็จะอาจเป็นไปบ่ได้ คันอยู่หั่นบ่เกิน เว้าคมหมดนะ เฮาบ่ได้อยู่ดูแล บ่เกิน 3 เดือนดอก เว้าคมหมดนะ บ่แม่นเว้านั่นดอก เออ อันนั้น แต่ว่าจะพยายามมันไปส่งข้าวกินให้ลาวนี่ ของกินนี่จะพยายามส่งให้ลาวอีหยังต่าง เข้าเขาปีหลายกว่า เต็มเป๋าหน่อย เอกเต็ม ฉะนั้นแหละ พาลูกเดินทาง เรามื้ออื่นเกียมทางไปเวียงเราลูกเนาะ เดี๋ยวพ่อจะเอาเงินให้นะ โอ้ย ขอให้ได้เสื้อซาวลีเด้อลูกเอ้ย ได้อยู่นำแม่ ปีหน้า ปีหน้าใหญ่มาแล้ว เฮาอยู่พี้มีผู้บ่าวมากะ เอา อายุฮอด 18 ปีแล้วก็ได้ผัวได้แหละ เอาผัวได้แหละ อายุฮอด 18 ปีก่อน ผู้เยอะก่อน นะ ไป เอาลูกอยู่บนเด้อซะ ลูก เข้าไปนั่งลูก เพิ่นสิพากันออกตลาดเนาะ ไอ้เฟืองเพิ่นก็นั่นนี่แหละ สอนให้ขับรถแต่ละมื้อแต่ละมื้อออกตลาดอีหยังต่าง ค่อยมาเด้อน้องเด้อ โดย อ้าย เดี๋ยวไปเอาลูกไหม ลูกอันพวกอุ้มลูกอยู่ทางนั้น นะ ค่อยไปค่อยมาเด้อ แน่ อย่างน้อยก็มีรถออกตลาดแล้วเด้ มาอัดให้ เอาอุ้มลูกเลย ขอไปได้เด้อ เบิ่งได้ มื้อหนึ่งน้ำมันหมดแหละ มันพากันไปตลาด โอ้ พี่น้องเอ้ย เป็นห่วงไอ้นู่นนะ แม่นอะไรว่าบอกให้อยู่ ส่วนอันแบบว่าสิแบ่งเวียก บ่ให้ไปเวียง บ่ให้ไปนครหลวงหั้นนะ ให้เฝ้าบ้าน ก็อื้อๆๆอยู่ โอ้ บัดอยากได้เครื่อง อยากได้นั่นละ เว้าดีเว้าดักแท้ว่า บัดสุดท้ายมาแล้วเป็นแนวนี้ ไอ้นู่นก็ได้ เฮ็ดแนวใดน้อ มีแต่ว่าเกียมแล้วพี่น้อง ป้าใหม่ก็สิแค่นได้มีหลาย ป้าใหม่ก็คืออันที่หนึ่งหลักๆ แล้วก็สิแม่นเอายานี้เนาะ ยาสูบกับกาแฟที่แม่เฒ่ามีฝากในคลิปที่แล้วนะพี่น้องเอ้ยเนาะ ฝากเฮาออกไปซื้อ เฮาก็สิเอาไปซื้อไปให้ลาว ผู้เฒ่าผู้แก่นี่เขารอท่าเด้ อันที่หนึ่ง อันที่สองมา เอ้า เป็นหยังวะ เอาน้ำมาลูกกินได้ไหม อันที่สองมาก็แม่นว่าเรื่องไอ้นู่น คันบ่ฟังความบัดนี้แล้วก็ค้านล้มกันแล้วเด้พี่น้องเอ้ยเนาะ ก็สิบ่ได้ว่าหยังกันแล้วบัดนี้นะ เลี้ยงดูเท่าที่จะเลี้ยงได้ อยู่กับคนที่อายุนำเฮาเอาเท่านั้นเนาะ ไอ้เฟืองเพิ่นก็ขี่รถแซกแล้วบัดนี้ นี่ก็ดีใจแล้วเด้พี่น้องเอ้ย พากันไปออกตลาดคู่มื้อ สองผัวเมียกัน นั่นแหละ ท้ายรถหั้น บัดนั้นก่อนสิแปลง ปะก่อน ให้เป็นสติเตือนใจลาว ตะกี้เว้าแล้วบ่ฟัง เดี๋ยวนี้ก็โอเคแล้วพี่น้องเอ้ย นั่นแหละพี่น้องเนาะ ถือว่าคลิปนี้บ่าวบุญนำจะขออนุญาตจบคลิปกันส่ำนี้ก่อน พู้นแหละพี่น้องเอ้ย ไปพบกันอยู่พู้นแหละเนาะ ไปพบกันอยู่ตีนภูพี่ พู้นแหละพี่น้องเอ้ย ชั่วโมงปลายไปฮอดตีนภูนี่เนาะ แล้วก็ตีนภูนี่ขึ้นไปเทิงก็ 5 ชั่วโมงพี่น้องเอ้ย นี่เทิงพี่แหละ โอ้ย ขึ้นงอเด้ เมื่อยเด้ แต่ก็สู้ซนพี่น้องเอ้ย เนาะ เบิ่งว่าไอ้นุ่นสิออกมาบ่ ถ้าออกมาก็ดี ถ้าบ่ออกมาก็แม่เฒ่าแพทย์ก็สิได้เอาไปนำแหล้วพี่น้องเอ้ย หรือว่าจั่งใด ยุงเอาไปนำเด้อ ก็สำว่านั่งนอกตากแดดพี่น้องเอ้ย คันนั่งในมันบ่ได้พี่น้องเอ้ย ลาวเป็นคนบ่อาบน้ำเด้ นั่นนะพี่น้อง คลิปนี้บ่าวบุญนำขออนุญาตจบคลิปกันส่ำนี้ก่อน แล้วก็ว่ากันใหม่ในคลิปต่อไปเนาะ คลิปนี้บ่าวบุญนำขอกล่าวคำว่าสบายดี